가족들 처음에 반응의 하나는 딱 그거였어요. 쉬는 날 쉴 수 있다. 예. 왜냐면은 그전에는 못 쉬었거든요. 거의 대부분 못 쉬었는데 쉬는 날 쉴 수 있고 제가 만족을 하면 일단은 해봐라. 예, 해봐라 했어요. 그래서 일단은 저도 그래 해보자. 예. 전폭적인 지시를 네. 주셨구나. 해보자. 그럼 실제로 지금은 어떠세요? 반응이 가족분들이? 별로 안 좋아해요. 안녕하세요. 저는 충주 감동점 석종만이라고 합니다. 문구 쪽에서 사무용 이제 납품이나 뭐 이런 거 하고 있었습니다. 오픈은 21년 2월에 오픈했습니다. 원래 세차를 많이 좋아했는데 세차를 하게 되면 일단은 깨끗해지는 거에 좀 희열을 많이 느낀 것 같아요. 이제 뭘 해도 좀 깔끔한 거를 좀 많이 원하는 편입니다. 대전 유성구 열정점 사장님이 이제 사촌 형이다 보니까 그분한테 많이 얘기를 듣고 알게 되었습니다. 카인피플은 일단은 브랜드적으로 가장 제 눈에 많이 들어왔어요. 그리고 이 체계적인 시스템 때문에 선택을 한 계기가 되었다고 생각합니다. 교육도 있고 전산, 회계 모두 다 통틀어서 말씀을 드리고 있는 거예요. 무조건 창업이 목적이긴 다른 브랜드보다는 카인피플은 무료 체험 스쿨로 인해서 제 적성에 맞는지 일단은 그거 먼저 확인을 할 수가 있고 회계 시스템이나 아니면은 어플 시스템 뭐 이런 거를 적극적으로 활용할 수 있는 분야를 장점들을 많이 설명을 해주기 때문에 무료 체험 스쿨은 누구한테나 추천을 한번 해줄 수 있을 것 같습니다. 교육은 디테일하게 잘 해주신 것 같아요. 왜냐면은 세차 창업, 뭐 광택 창업, 실내 클리닉 창업 모든 걸 했을 때 교육팀에서는 클레임 걸리는 걸 우선적으로 잡아주기 때문에 고객과의 소통하는 데 있어서 전혀 문제가 없게끔 만들어주고 있는 것 같습니다. 가족들 처음에 반응의 하나는 딱 그거였어요. 쉬는 날 쉴 수 있다. 예, 왜냐면은 그전에는 못 쉬었거든요. 거의 대부분 못 쉬었는데 쉬는 날 쉴 수 있고 제가 만족을 하면 일단은 해봐라. 예, 해봐라 했어요. 그래서 일단은 저도 그래 해보자. 그럼 실제로 지금은 어떠세요? 반응이 가족분들이? 별로 안 좋아해요. 아니, 안 좋아하는 것보다 제가 욕심이 나니까 한 분 한 분이라도 고객님을 좀 더 만나고자 하다 보니까 가족들 간의 시간은 조금 줄어드는 게 있는데 일단은 제 입장에서는 고객들을 많이 만나야 제 손님이 되기 때문에 아직은 조금 더 기다려달라고 얘기한 상태입니다. 평균 월 매출은 400에서 500선 그 정도 됩니다. 최고는 600. 순이익은 한 70에서 75% 정도 되는 것 같아요. 일단은 제일 중요한 기름값, 약제비, 뭐 등유값 이 정도 될 것 같습니다. 다른 건 둘째치고 일단은 제가 시공을 하는 입장에서 실수는 무조건 발생을 해요. 근데 이 실수를 만회할 수 있는 게 6억 배상 책임보험이라고 생각은 하거든요. 이 배상 책임보험이라는 거를 제 등에 지고 있으니까 일단은 제가 안 하게끔 해도 실수는 어떻게든 나오잖아요. 회사 측에서 해줄 수 있으니까 저는 그게 가장 좋은 것 같습니다. 배상 책임보험은 있지만 아직까지 보험 처리 받은 적은 없습니다. 아직까지 사고는 한 번도 일어나진 않았다고 자부하고 있습니다. 본사랑 소통할 때 일단은 제가 질문했을 때 정말 빨리 답변이 오는 거 그날 바로바로 처리할 수 있는 시스템이 너무 좋습니다. 원하시는 분한테 전화를 하면 거기에 대해서 설명이 너무 잘 돼 있으니까 교육팀에 전화하면 세차하다가 모르는 거 아니면 잘 안 되는 거 전화하면 이렇게 해보세요 저렇게 해보세요 전화 오고 계산서 안 되면은 회계팀에 전화하면 다 되고 뭐 아예 몰라요 이게 아니라 알려주시니까 너무 좀 잘 해결이 금방금방 돼요. 지금 현재로서 고객 입장에서는 제 핸드폰 어플만 들어가면 제 스케줄이 다 나와 있잖아요. 그러니까 요거 스케줄을 손님들이 직접 설정을 하면 고객 입장에서는 어플 예약으로 모든 게 다 이루어지니까 결제까지 그러면 이제 저는 찾아가기만 하면 되니까 그게 가장 좋은 것 같습니다. 고객님한테 10분에서 20분 정도 먼저 도착을 하면 차 위치 상태나 차 컨디션 상태를 제가 먼저 확인을 해요. 그래야지 이제 손님들한테 여기가 잘못됐고 여기를 케어한다 이런 얘기를 함으로써 고객 입장에서는 오히려 더 좋은 반응이 많이 나오는 편입니다. 손님하고 소통을 가장 많이 해요. 세차는 솔직히 아무 데서나 할 수 있어요. 근데 차의 컨디션 상태나 아니면은 그 차를 관리함으로써 그 차의 컨디션을 최대로 올려주기 위해서는 제가 이제 세차만이 아니라 차량 관리, 케어를 한다고 생각해 주시면 될 것 같아요.
일단은 브랜드적으로 카인피플이 저고 제가 카인피플이에요. 그러다 보니까 일단은 깨끗해야 돼요. 손님한테 갔는데 세차하러 온 차가 더러우면 손님 입장에서는 안 좋을 수밖에 없거든요. 그래서 저는 이틀에 한 번 아니면 하루에 한 번씩 세차는 꼬박꼬박 하는 편입니다. 제 이미지는 차랑 똑같다고 생각해요. 그래서 뭐 휠도 바꾸고 브랜드적으로 카인피플이 빨간색을 좀 의미를 많이 하는 것 같아요. 그래서 차를 전체적으로 빨간색으로 많이 꾸며놓고 있습니다. 지나가면 사람들이 신기해서 전화도 하고 어플 예약도 오히려 더 들어오는 경우가 많이 있어요. 특히 모르던 지역 아니면 모르던 아파트를 갔을 경우 효과는 가장 큽니다. 이게 찾아가는 거니까 장점이 될 수밖에 없어요. 왜냐하면 손님 입장에서는 그 시간에 뭐든지 다른 업무를 할 수가 있잖아요. 근데 그 시간에 가서 해준다? 이거 하나만으로도 장점이 가장 큰 것 같습니다. 일단은 얼마 전에 한겨울에 영하 17도? 이 정도 됐는데 너무 추웠어요. 너무 추웠는데 그냥 대충 닦고 가라고. 근데 어떻게 그렇게 할 수는 없잖아요. 그래서 뭐 병원도 가셔야 된다고 하니까 차 깨끗하게 닦아드렸는데 나중에 보니까 간식이랑 뭐 이것저것 싸갖고 와서 차에다 넣어주시더라고요. 근데 너무 고마우니까 저는 그분한테 따로 전화드렸어요. 다음에 그냥 해드리겠다고. 너무 그 마음이 너무 고마워가지고 요새는 조금 더 많은 분들이 그런 얘기를 많이 하세요. 와서 해주는 거 고생한 거 아니까 뭐라도 더 해주고 싶다. 어떻게 따지고 보면 저만의 손님 응대할 수 있는 방법이라고 생각하고 있습니다. 아무리 대충 하고 가라 그래도 진짜 대충 하고 가면 기분 나쁘거든요. 제가 먼저가 아닌 고객이 먼저 저를 찾아주는 게 저는 최종 목표예요. 그래서 고객 입장에서는 어느 정도 만족을 해야지 저를 찾기 때문에 일단은 고객한테 모든 제 저거를 다 맡기는 편이에요. 제가 힘들더라도 고객이 만족하면 전 그거면 돼요. 손님들도 나중에 되면은 제가 먼저 손님을 쫓는 것보다 손님이 저를 좀 찾아주길 바라는 거죠. 전문가는 아직 되고 있는 과정이라고 생각해요. 누군가한테는 전문가가 될지언정 아직 제 자신한테는 전문가가 아니라고 저는 생각하고 있습니다. 더 배워야 되고 더 경험해야 되고 더 쌓아야 돼요. 그래서 지금도 열심히 찾아가서 시공해주고 손님들, 고객들하고 소통을 가장 많이 해요. 그게 가장 맞는 정답인 것 같습니다. 일단은 부지런하면 다 되는 것 같아요. 부지런하고 노력만 있으면 누구든 창업은 하는데 전혀 지장이 없을 것 같고, 하지만 고객과의 소통이 싫고 그 다음에 게으르신 분들한테는 조금 비추천을 하고 싶어요. 가장 중요한 게 전 약속이거든요. 시간 약속 못 지키면 그거는 고객과의 첫 만남부터 틀어지는 거기 때문에 그런 분들한테는 조금 비추천을 하고 싶습니다. 카인피플 본사에서 운영하고 있는 무료 체험 스쿨 무조건 가보라고 해보고 싶어요. 가서 경험하고 그래도 맞다 싶으면 하시고 아니다 싶으면 안 하시면 되거든요. 가서 일단 직접 경험해 보시고 몸에 맞는지 안 맞는지 확인을 해보시고 창업하기를 바랍니다. 그냥 생각보다 쉽진 않아요. 근데 하다 보면 좋은 결과는 있을 겁니다. 네, 카인피플 충주 감동점 믿고 맡겨주시면 언제든지 찾아가서 깨끗하게 시공 진행해 드리겠습니다.